코골이가 위험한 이유, 사실 연애할 땐 몰랐지만 침대를 같이 쓰기 시작하는 순간 도저히 못 버티는 게 있다고 함. 바로 코골이임. 솔직히 몸이 안 좋아서 코 막히고 그러니깐 어쩔 수 없다 하는 거 이해함. 근데 코골이로 인한 수면 방해는 면역력 저하, 체중 증가, 두통 및 만성 피로 등 건강에 심각한 영향을 주고, 이는 배우자의 이혼 사유로도 오케이 될 정도임. 이와 같은 코골이를 대한민국 성인의 25%가 겪는다고 함. 이 상황을 피하고 싶은데 배우자나 내가 코골이가 얼마나 심한지 판별하기가 어려운 부분이 있음. 하지만 최근 들어 생긴 자가 체크 방법이 있음. 하나는 손가락 3개를 세로로 세워 입안에 넣는 거임. 이때 잘 들어가지 않으면 코골이 위험성이 있다고 함. 또는 누웠을 때 턱이 아래로 처지면서 입이 쉽게 벌어지는 건지 확인하는 거임. 얼른 파악해서 대처해보자고.